Mingla ba shin. Mawin chang no yan ni chu su lai ba de. Di chan yan ni pariyat nya twa salan kaung nya sa u tin sat pi ni ba de. Di ni ma ro sa yi sia shain wi lin ye tin no shin ye kaung dutiya twa u tin sat pi taw ma ba. Salan li ma sa tin ye ma ro jama ru ye channel u like and subscribe lut pi bu taung su chin ma de. Jesus tin ma de shin. Pariyat nya shin. Yin song ni ne tin no shin ye kaung ne nak khat pyaung ne nya so ye salan u tin sat pi chin ma de.ကျေးဇူးတန်တဲ့အတူထွက်ပေါ်လာတဲ့အသက်15နှစ်အရွယ်ဖုန်းကြီးကျောင်းသားလေးမောင်မြရဲ့စွန်းတော်ပြုအတန်းကျန်တော့ရွာဖို့နိုင်ရီအချက်ပေးတန်လာရှိနေတယ်။နိုင်ရီကြည့်စရာမလိုမောင်မြအတန်းကြားရင်ဘယ်ချိန်လဲဆိုတာသိနေနေပြီ။ရက်တော်မူပါဦးဖေ။ရှိုင်းနေတဲ့တဲအိမ်လေးပေါ်ကနေပြေးဆင်းလာတဲ့မက်စပယ်ကိုမြင်ရတယ်။လူဆင်းရဲပြီမဲ့တရားတရားမဆင်းရဲတဲ့မက်စပယ်။စွန်းရင်ထမင်းပကံလေးကင်ပြီးတော့အမောတော်ကလာလောင်းပြီးဆရာတော်ဥချပြီးတော့လောက်ချီနေတဲ့မက်စပယ်ကိုစုပေးနေတဲ့ဆရာတော်ရဲ့နောက်မှာရှိတဲ့မောင်မြငေးကြည့်နေမိတယ်။လောကဒဏ်ရိုက်ခတ်မှုတွေကြောင့်နေလောင်ပြီးညူနေတဲ့ခုတ်သားကျဲနေတဲ့စပင်ဟောင်းလောင်ဖြစ်နေတဲ့နှစ်ပေါက်မောင်မြဆက်မကြည့်နိုင်တော့ဘူး။မမစပင်ဝါစင်ရောနေကောင်းရဲ့လား။ဒီလိုပါပဲမောင်လေးရဲ့စေတောင့်ချင်းမဲတက်တာလေ။စေးပြန့်ရင်တော့တရှောင်ရှောင်ပါပဲ။ကဲဥမာဆရာတော်ကြောက်သွားပြီ။နင်သွားတော့လေ။နာညနေရခက်ချင်းကြမှာစကားပြောကြတာပေါ့ဟုတ်ကဲ့မမစပယ်ဒါဆိုကျွန်တော်သွားပြီနော်အပြေးတစ်ပိုင်းလိုက်သွားတဲ့မောင်မြရဲ့နောက်ကျောင်းစပယ်ငေးကြည့်နေမိတယ်သူ့ဘဝသူပြန်သတိရမိတယ်မိဘနှစ်ပါးဆုံးပါပြီးချိန်အားစလို့အဖွားဖြစ်သူနဲ့အတူနေရပြီးနာတာရှည်ယောဂတဲ့အဖွားကိုပြုစုရင်ဒီမနာညမနာအလုံးလုံးခင်ရတယ်ဘွားစီဘူးစားဝတ်နေရင်အရာရာတိုင်းသူမကောင်းပုံမှားပဲတလန်ချင်းရှောက်လာတဲ့ဘွားစိန်ထန်းအနေချောင်းဆူတန်ကြောင့်စပင်ရဲ့အတွေးစာကြီးပြတ်သွားတယ်။ဖဖဘာလို့အပြင်ကိုထွက်လာလဲ။နေပူတဲ့ဖွားရဲ့။လာလာသမီးတွဲပြီးမယ်။လမ်းတဝဲရောက်လာတဲ့အဖွားစင်ကိုပြန်တွဲပူရင်တီရှိကုပြည့်ပေါ်မှာညီဖွားနှစ်ယောက်ထိုင်လိုက်ကြတယ်။ညီလေးရဲ့။ညီလေးကိုကြည့်ရတာပင်ပန်းလိုက်တာ။အဖွားကြောင့်ခုလိုဒုက္ခတွေငါညီလေးခံနေရတာ။စကားတွေအများကြီးမပြောပါနဲ့ဖဖရဲ့။ကြီးကြီးမှလောကမှာသမီးတို့ညီဖွားနှစ်ယောက်ပဲရှိရလေ။ဘဘကိုပြုစုခွင့်ရတာပဲတမီဝမ်းတာလာပဲသာဓုသာဓုသာဓုပါငါမြည်ရဲ့တမီကိုအဖွားပြောစရာရှိတယ်ပြောလေဘဘအဖွားမျက်စိမမိတ်ခင်ငါမြည်ကိုစိတ်ချသွားခြင်းနဲ့မနဲ့မြည်လေးအလုတ်သွားနေတဲ့ချိန်ရွာတောင်မရတတိသာလာလာသွားတယ်သူကအိမ်ကိုပန်လာလောက်တာလေတမီတို့ယူထားတဲ့ငွေရဲ့တူတမီမမှန်ပေးနေတာပဲตาရဲ့တမီရဲ့ကိစ္စလာပြောတာဟင်ตาเยตะมี้กิส่าဟုတ်လားဖွားဖွားဟုတ်တယ်ตะมี้သူ့ตาตาวะเนี่ยตะมี้ကိုအိမ်အောင်ချပေးကြင်လို့တဲ့ဖွားဖွားရေตาวะဆိုရဲ့ကောင်ကြောင့်မသိရလဲမဟုတ်ဘူးသူ့ကိုသူအောက်လန်းရောင်ရောင်ဘာရောင်ရောင်နဲ့စင်ရတကာနဲ့တင်းကြိုင်လိုက်လို့လားဘုရခအတိုးသွားပြီးတော့သူတို့ခြံနေရကုတ်ကူပင်မှာအမဲသားတွေချိတ်တာကြောက်เสียရည်ตะมี้မယူကျင်မအောင်ဖွားဖွားရေဒါပေမဲ့အနည်းဆုံးတော့အတောက်စားမရှိရမ်းကားတာမရှိဘူးနေตะมี้ရေသူ့ဝါသနာရရှောက်လို့နေတာပဲဖြစ်မှာပါ။ဘဘကလေတကယ်ပြောနေတာသမီးရဲ့ဘဘအနေနဲ့ကတော့ငင်းစရာမရှိဘူး။ဒါပေမဲ့သမီးကိုစဉ်းစားစေချင်တယ်။ဟုတ်ကဲ့ပါဘဘ။ကဲကဲသမီးရေချိုးတော့ပြီးရင်ထမင်းစားရအောင်။သမီးကြိုက်တဲ့မြုပ်သီးစီပြန်လေးလှုပ်ထားတယ်။ဟုတ်ကဲ့သမီးရေချိုးတော့မယ်။ပါဝမင်းပြောခိုင်းလို့ငါပြောပြီးပြီနော်။မင်းဟာတေးချာလို့လား။သေးကြပါလေဖေရ။စပင်းဟူသားရိုက်။ကျုပ်တို့ဒီအသက်စားမကုန်ချမ်းသာပြီဗျ။စပင်းကအင်းတို့နှက်ခက်နဲ့ရှင်ပြီးတော့မွေးလာတဲ့သူ။လောကမှာဒီနှက်ခက်နဲ့ရှင်မွေးတဲ့သူကလက်ချိုးရင်လို့ရတယ်။ကျုပ်စရာပြောတယ်။ "तू သိသလား။အင်းတို့နှက်ခက်နဲ့ရှင်မွေးတာဆိုလို့အင်းဝိဆာရဲကောင်ရဲ့စပင်းရဲ့ပဲ तू သိတယ်"တဲ့။အင်းဝိဆာရဲကောင်ဟုတ်လား။ဟုတ်တယ်ဖေ။ကျုပ်စရာပြောပုံရဆိုရင်အင်းဝိဆာရဲကောင်ကလုံးငယ်တဲ့အနှစ်20ရာမရဏတကားဆိုရဲကိုယ်သွားရင်ပျောက်ချင်းမလားပျောက်သွားတာတဲ့ဟာမင်းစရာမသိရဲ့အရာဆိုတာရှိသေးလို့လား तू ကဒီလောက်စွန့်နေတာကျုပ်စရာအောက်လန်းဆိုပေမဲ့လူဖြောင်းတရားဟုတ်ဖေရ तू အကျိုးမရှိရင်ဘာမှမလုပ်ဘူးဒါပေမဲ့ तू မသိရင်မသိတာဝန်ခံမှုဝန်မလေးဘူးနေစမ်းမအောင်ငါမီးပါအောင်မင်းမင်းစရာနဲ့အဲ့ဒီအင်းဝိဆာရဲကောင်နဲ့ဘသူကပူစွန့်လဲအဖေမီးတယ်မီးကုန်ကျုပ်စင်းအောင်မီးဘူးလေ तू ကစိတ်ဆူးမယ်ထင်ထားတာ
ใส่มาสู้วันนี้เปลี่ยนผีได้ผิวใจพี่เอ็งว่าตัวเลยไหมไม่เนี่ยกว่าลีจ้องสิ่งไรจ้ะย้อมมาเปลี่ยนเปลี่ยนซะมาเอ็งโน่สิ่งเยี่ยงเอาจงมาเชื่อแนวทรัพย์บอลอะไรแต่เอ็งจะกล่าวว่าจ้าละไม่ผิวเอ็งจีเนี่ยเสียงเงินลงจิ๋วจ้าจ้านานาวิเศษท่าเรือเปลี่ยนละฮะเสียงจ้าบ้าเปล่าจ้าบ้าเสียงเอ็งจ้าละไม่รู้เทมท่าหรือบ้าอย่าเปล่าตะเล่ท่าเปลี่ยนไปหรอกพี่อุจูเปลี่ยน เสียเบียร์นี่เป็นลูกสกามาส่งเงี้ยเสียสุดตัวเล็กกับใหญ่จูบว่ามาลูดูเวช่องเงี้ยบุรีเอริเชียซาลูกจะนายส่งตัวตัวว่าวันนี้แก่เลยจูบช่องเงี้ยละเอโนชินเย่กังเมเอริเชียโนะจูบยิ่งใหญ่เปลี่ยนทางส่งสักกูแต่ถ้าเชนเอหุยอยู่เนี่ยเช่าเตาเปียกเหรอทำไมไม่คู่ใจมาตุ้งเล็บเจ้าเนี่ยจ้าวิสุรอจูบเปลี่ยนปอทว่าเชิงจ้ามีแกจูดูสีเสียงจูบเปลี่ยนไปไหม โอเคมาเสียไม่ใช่ปะเจ้าดูสีเสียงเจ้าเปลี่ยนแบบไหมโอเคมาเสียไม่ใช่ปะเจ้าดูสีเสียงเจ้าดูเป็นยังไงเลยเปลี่ยนเลยตอนนี้เป็นวันจีนเงี้ยจีนเปลี่ยนเลยมาหาตีที่สกังส่งเนี่ยได้เสียกับพี่เปลี่ยนมาปีไหนเดียวงาตีที่เดชันลุตตอนนี้จะเป็นเจ้าน้ำเลยในเนี่ยมีวันนี้เสียกับเงี้ยจีนเนี่ยมาหาตีที่เปลี่ยนจีนสกังสั่นเลยไม่ได้น่าแรงกูวินัวเชียงเซวงเปลี่ยนเลยบุงามีตัวเลยเจ้าใจสวย อารมณ์เทมาในปางในเซจจ้าเกล้าไปทำไมเสียฉันรู้เรื่องแค่นั้นกว่าป้ามาเปลี่ยนเลยมาตัวว่าละมีกองกลางไหมมีอะไรที่รู้เชียวค่ะเสียต่างดวงนี่ลากันละมีแค่นั้นรู้เจ้ามาเปลี่ยนเลยไหนงาจ้ารอเอโน่ตะกูเจ้าป้ามาเปลี่ยนเลยละงารู้เหตุจริงเสียนุยะแค่นั้นขนาดจะดีเมียนี่ออกมาไปฉันรู้ตัวพ่อป้าไปเสียเชิงเปลี่ยนเลยละ จนรู้บอกป้าจู่แต่ยังมาไม่ใช่เสียวสุดละเชี่ยงกางยิ่งใหญ่ท่านเสียจนรู้เป็นอุตส่าห์ตัวจำเลยงารู้แต่เดียวมาส่งตีด้วยคือสุดละเส้นยาวมาที่เราเชี่ยวแต่ยังบอกว่าโอเคเสียมาสิเวชวนมาเปลี่ยนอะไรห้องน้ำเปล่าอะไรมาเลยผู้เปล่าชวนทางมาตาวันนี้มาสิเวชอยู่จ้าเราไม่สู้เขาเดินมาเลยพอพ่อสิเจน่าบอกว่าเปล่า มามีเอ็มเบียวสเปนี่ตัวแต่ต้องนี่ละกว่าเลยแต่เจ้าเตยอยู่ดูเบียวบอกเว้นซ้ำมาแต่มาส่งเสียเว้นซ้ำมีตัวสเปนคู่ตัวนัดแท้จอมเอ๋ยเลยพี่ยังแต่ย้อนเส้นจังละยังสู้ท่าเอเชน่ะตัวมาเวกเวทับบุดีเจพลาบาร์กูชินุคุยอะไรแต่ตีอุ่นดีกว่าเจียงพิซซี่สัวตีเลยคงจะมาพิซซี่วิทยาลัยบ่ละดีเจพลาว่าบาลูช่วยคุยอะไร ย่าชาวเจ้าตะคุกแก่เด็กทำไมไม่ได้จ้าพี่สิวีป้ามาตัวไปเชี่ยวพี่สิแค่นี้เจี๊ยพลาจะลงไปป่าตัวเลยง่ายมันจะดูพี่เราไม่กว่าดีหน้าที่เจี๊ยพลาเร็วจะไปเลี้ยงตัวอยู่เทะง่ายตัวนี้ชอบวิซี่ยังง่ายเอโน่นักแค่นี้เชื่อมือหลุดเดียวพี่ตัวไปเชี่ยวเก่าเชี่ยวเก่ามีองค์ละสามชิ้นไหมใช่จะไปอุดเดียดได้ตั้งหลุดพี่ป้ามาละจะนอนรู้ตาป้าเนี่ยท่องจ้ามาบ่ มาจ้าเสียบ่าวกว่าตู้เย็นเลยจังตู้อยู่เผาไปแล้วแต่ยังมาบอกงับเนี่ยลบไปไหมถ้าสุ่ยเมนูมึงมาเปิดดูไอ้นี่ตีตัวเราลูกเปลี่ยวเลยจะนอนมาเช่นอะไรคู่ชีวิตใหญ่ตู้บ้าลูกจะนอนอยู่ข้างยาอะไรเมียบ่เว้นกันนักแค่ไหนเช่นมือเดียวตู้เมนูเลี้ยงยาจะเมียตานี่ตู้เย็นเอโน่นักแค่กันตีแต่พี่ตัวมาบ่เฮ้ยตู้ตีร้านนี้เอโน่นักแค่กันเปลี่ยนกล้วยตัวมา ฉันรู้ชั้นทำมาบ่เนาะเมนูจะเต็มไปเปล่าเนี่ยแต่ตาดาวสามกองเสียวแล้วพี่ว่าแล้วการจะคุยเอี่ยมยาเรื่องเลี้ยงใจปีทารีกระโดดไปรีบเปลี่ยนมีลูกเชี่ยวเนี่ยลูกเต้ายาวเนี่ยแต่ที่เล่นเนี่ยไม่เคยเลี้ยงกูด้วยยาเลยงาสี่ยันซ่าเราไหมงาเปล่าละน้าเท้ามาหาเจ้าไม่ใช่สิดีสิวันเนี่ยนี่มาทั่วไปเนี่ยเก๋ซ่าจ้าไหมเจี๊ยพลาบมาเต็มทารีอยู่มาเต็มสีทารีตาตัวน้ายาวจะเว้นแล้วนี่เลย แม่แน่จะพูดแค่ดูรู้ยุสุรอดาวกันบีจะไปเยี่ยมเลี้ยงเจ้าหมูเต้นเฮ้ยฉันเลยซะเอ๊ะตุ้งเลยบ้าไหมไม่บาลาเล่าด่าเลยกูเนี่ยมาใส่ทว่าตัวซะเจ้ามาทุกข์ใครยอมเอาเดี๋ยวท่านจริงเนี่ยมาละเฮ้ยก็ไม่วิ่งมาลาเนี่ยเนาะที่วิ่งลาเนี่ยมั่งมีอาเจ้าแต่แต่ดูคุณลุ่มลายจ่อเลยเชื่อว่าตุ้งเนี่ยทุกข์กันยาตะลุขันซ้ายบีมั่งมีอาหน้ากูแลจ้าตัวเลยท่าไร ไอ้ก่อนแต่ไม่ใช่แล้วเช่นสุดลูกน่าจะมูเปลี่ยนกลัวบีกงท่าไร
ลูนี่ป้าไปทายปีอยู่ปันเนี่ยการอยู่ปันอยู่มามีอะไรเอาชีพอยู่ชอบปันอยู่ชอบเองโอ้เมียปีนี้แค่ลิชิดาวูชอบกว่าที่สักกูแค่ไหนแค่ซะปีวันไหนอันนี้เอาเสร็จจ้ามามีอะไรจะเอาเจริญวันตัวไปไหมไปอยู่ชอบชอบตัวเลยสักกูอาบูปีนี้เราไปอยู่แต่เนี่ยเพนี่จงชอบดอมามีอะไรกูจีนนั่นแหละเราเนาะสุดตัวละมาปะมามาไม่เจ็บปุ๊บตาวารุตาปะมามีอะไรเอาปีวันไปอยู่แต่เนี่ยทุ่มไปอยู่ ตาเนี่ยทุ่มไปอยู่น้าเอาไม่เอาไปเสียเฉยเจ้าหน้ากูเล่นตัวเลยซีบอกตัวเลยข้ามาจะเป็นตัวที่ยาไหลพี่ปอนี่จีนิวน้ามาเลยนายเอาชีไปไหมเจ้าเจ้าเนี่ยหน้ากูสู้ตัวแกองค์เนี่ยแต่เนี่ยดูนี่เอาเสียใจด้วยอยู่พี่เอาเสียใจด้วยกูวิ่งเอาลาบีเสียดูพี่เจ้ากูเนี่ยมามีอะไรลงพื้นลาบีจริงเลยจ้ะน้าอยากเอามา เอซีดีเนียสวาเล่นเศร้าหลายลูนี่เอากูด้วยอะไรใช่ปะมีคู่ที่มาเล่นมาตีไปโอ้เอ๊ะมีเอาเจงาไปงาตีทางท่าเอกายเอ็ดชี้กันชิวเป็นลิวระมีมาเจ้านายหูไปมาเจ้าก็มาเจ้าสีเอ็ดเอามีอาเจ้าสีเดมีใจเนี่ยมีแกไหมเสียเขาเยสกาโซเอาแล้วเสียใช่ปะตัวรุ่ยแอบไปรอซีเวนชกตัวเราเลย ตาวารุตาพาเสฉิงเจ้าตัดตัวเขาชิวบีคงเป้าไปอยู่ทวีตัวเลยนั่นจะเป็นเจ้าเจ้าเชี่ยมยาบีเดียวนะแต่กูไม่ที่ใครสิบีเอ็นดอนนักขากูเอาเนื้อเท้าเล็บยางปีบีเดียวนะมาสิบีจิโนมาตาวันนี้สิดีตาวันนี้ที่ไปดูมาเวทีกันยาละผู้ดูเย็นเล็บยางมือจับมาปีบีเดียวตาวันนี้ท่านสามุที่อาเซียรุเนี่ยไล่ตัวยาวไหมตัวรู้ว่าประตูวิเลย อ๋ออินเวสัยเชก้าผู้ประกาศเสียมหาเตถีไปตุลุนี่จะเกิดอะไรตัวมันหรือล่ะแล้วยามีมามาเสบีคุยคุยยามาทำไมจ้าวไปมามาเลยจ้างส่งตียาเราแล้วก็อยู่ใจกองตัวไปพอพอเลยไม่ใช่เราสุดหรอมามาเลยชาติบ้านชอบกินวันไหนไปตียาอาเท่าตัวไหมจะนอนตัวไปนอนมามาไม่เงาตีละตีเด็ดตั้งยังไงเจ้าลูกนี่เอาเย่มาบีบยาตียาจ้าวมันจะคู่แทนสามบุ มีปัญญาเส้นใจยังไม่เอ๋บ่ตั้งยังไงเจ้าไม่กังแต่รู้สิเจ้ามาเสียกังรู้ปกุมอยู่เนี่ยแต่เจ้าเตยอยู่กังลีรู้ยังเจ้าชาพี่อ๋อเนี่ยสกาวิจ้าบ้าเตยดีอ๋อเนี่ยมีเลยมีอ๋อเนี่ยละเขาเตยเสียจิโนน้ำเลยแนวไหมบางเมียเนี่ยงาเสียบัวเสียจูนี่กูเลยงารู้มาตะคุจ้าดูเสียแต่ปีเลยยังเลยถ้าเจ้าดีบัวมาที่รู้ทำไม่เพี้ยเสียว ตัวเนี้ยดูด้วยไปหรอกกิซาตะคุพี่เชี่ยไหมโอเคเสียแล้วเราเสียตัวปัญญาเส้นจะไปยังไหมตีสิกูรอหน้าหน้ามาอีสิสิพี่อบยังไหมแล้วเราเสียงารู้ตีวิชกาสีจังรอขนาดยังจังไหมเชื่อหน้ากูว่าเจ้าสีจะเอาเปลี่ยนอยู่จังไหมเก๋ขี้สะสูบริเดมยาเชนตายเสียใช้เวรเลยเนี่ยที่โนเชียงเยี่ยงเนี่ยชิวเป็นสัจจะเสียมยาสุริสันแล้วเลยจึงเสียไปเจ้ามาเลย โอ้นี่ไม่จีสวนลาเมงกะโดยมีพงตั้งแต่เราเจ้าเลี้ยเสียเปล่านั่นเลี้ยเสียหละยูจีสันเยก้าเสียก้าวยูจีบีเอ็นเอาเอาเมียไม่เลี้ยยูจีสันโอ้นี่ไม่จีสวนลาเมงกะโดยที่กันเป็นจ้ากาทาเราโน้ตใจไม่อยากหูสวยมีหูเปลี่ยนเอาไปรู้เสียเต็มไปยามเลยเสียจโนเสียอย่างจีเซิงเซิงอยู่ จโนมาแค่ไหนเนี่ยยี่รุ่ยซีจ่าลามีเลยเชี่ยกังว่าซีมาเก้าเนี่ยจีเนี่ยจโนจีนี่เลยเอ้ยรอจโนแต่กาเซนี่เชี่ยกังว่ากูเนี่ยมีไม่ใช่พามาใช่แล้วไปมาส่งเจ้าตัวเลยจโนรู้เนี่ยกูเจ้าอุ้มแม่เอามาวิสาเกเลยเชี่ยกังว่าเนี่ยเก้าเนี่ยการทำมันเดียร์แต่ข้าโน้ตใจชาบีเช็ดเช็ดมันมีเลยจโนว่าเอ้ยหนูมาบุเนี่ยใช่เนี่ยแต่ข้ามาสู้เนี่ยตรงนี้กาชาบีเนาะมันมีเจ้ามันมีละ มันไม่ทำยาเลยจโนซวยไม่ชอบเอาแต่นายสงจูซ่าเกเรทีนี้ชาติวิอันนี้เลี้ยงบีแต่นี่สุดเลยเชียวเจ้าโนลาเกเรที่เชียงจอดจวนจโนพามาไม่เมียยามาแต่เดียวเชี่ยกังว่าอินเปียนยามาแต่พักกันแค่แต่เนบีจโนว่าอินสันอุราแม่เอามาเทนายเดียวเชี่ยกังว่าลีเลมาเลยก้าอินใจอินอุมโนเอทีเนซวยอยู่บีรอฉันตัวเราได้ใครแต่เนบี จโนว่าที่แกอินต้องเสียวเราแต่แล้วไหนเดียวนี่จะนี่ไอ้นี่อะ
มองหน้าเองบอกว่าจะตัดด่ามันไม่ไหนเนี่ยนิบพี่เมามองหน้าเดียวมันตีเกี่ยวใช่จะนั่งรูปเหวี่ยวตัวนี่อะไรเจ้งานนี้เอาเลยอ่ะงานนี่หนีไปอ่ะปีนี้เต็มละนี่เป่าหนีไปทิ้งลูกมันไม่เอาสุดละไม่มาตีอู้ละเสียงของจิตไม่รู้มาเอาผู้เลี้ยวมาใช่หนีได้เสียงของอ่ะเต็มเลยคุยทันไปอ่ะแต่มาใช่หนีได้วิบวับมีอยู่ที่เช้าโจรยี่อ่ะได้สิ่งยิ่งตันหนีได้เจ้งานตาการุ่ยเหตุเอา เชี่ยงนูซีเนี่ยหลายสันนิษฐานของอุตวาเกเรตเป็นติดต่อเรียอุ้ยอาจีแต่ยี่ตัญญาเรียไม่ใช่เว้ยวิวอมยิ่งอยู่เดชาสิ่งนั้นสูบยิ่งนิรอดเลยที่มีอยู่เนี่ยที่มาจันจันจันเลยลิงเงี้ยสุรามาชีตลางเนี่ยไปเลยเชี่ยงนูไล่ปูเรสันนิปายเชนะจะอายุไม่เอาเยอะจะไปยิ่งพิเคบุลุไล่ปูเยอะไอ้หนุ่มมาโมโหยเนาะประตูดูที่เอากามาวิวอมยิ่งอยู่พี่ตัวเอเดไล่ปูมามาโมโห พี่แม่มาลาไปได้งวยพอมีอยู่อ่ะแกล้งแกล้งอะไรเนี่ยเจ้าเสียงก้าวไหลชีพยิ่งพี่เจมีเจ้าอันนี้เจ้าพี่ยิ่งพี่เจเจ้าอันนี้เองยี่ปัทวีตบอยะยี่สิเนี่ยแล้วมาบีเจ้าเนี่ยจุนช่างมันมาตียาวตัวไหนบีเจ้าแล้วเมย์เนี่ยมีอยู่จะเนี่ยพี่เนี่ยเมย์จีเนี่ยใช่ใช่ดูที่แกมาบีก็เป็นไหนหนอเมย์จอยที่ไล่มาปูไหนนะขึ้นหนูปะที่ไล่ปูอะไรเจ้าเจสุเตมาเลย จุดดูต้องแยกสั่งมาต้องแยกยืนลงมาจุดดูเปลี่ยนมาลาเก้มาสั่งมาเนี่ยหรออาลงเปลี่ยนตัวจ้าวตายาลาเร่จ้องตาบ่าวลาเดียวแค่สร้างงี้โมนี่เลยมามีอ่ะที่สกาวจ้าวจะติงท่าตัวเลยขี้ตาทั่วลายละจะเล่าอีจีมามามีอ่ะมาติวเสียงของจีรอมันลงไม่เสร็จแกบอกเชี่ยชามีอันนี้จะเปลี่ยนเนี่ยใช่ไม่ใช่ไหมอุ้มแมวที่นั่นตัวตัวนี้จอเรสซาเดวิ่งเอาเขยเลย เสียงของว่าน้องก็ทักแชทมาก่อนไล่ไปไหมมามีเราเจ้าอยู่นี่เลยตู้เสียงเทมาไม่เจนเลยมีกูมามีสอนเนี่ยปีนี่เลยเสียงของมามีขนาดน่าสุดที่จะขาดด้วยเวลาเสียงของเชียร์ทำไมซาเจนเราไม่เช่าเตียวเจ้าอีเจ้าเสียงของกังกังตีเลยมันรู้อะไรเนี่ยเชียร์ไม่พยองใจปุ๊บมามีไม่ดีอยู่ละแต่ยังไม่ได้แต่ตัวมันเต้นเราจะเตะเสียงของว่าอุ้มยาวไทยนานเนี่ยไทยชาบีไหมเช้าเล่นเล่นเนี่ย กูจีดีจีเล่าหนี้เนี่ยมามีเอาข้อไล่เช็มเช็ดเลยมามีไม่สิเทมาไม่เช่นเนี่ยมีคนในชิงเนี่ยสุระงาตีเลยเชี่ยก็มีเอาไปโอเคเสียจีโนน้ำมันเลยดารุ่นเนี่ยเนี่ยสิสกามาส่งเงี้ยอุ้มยาวละกับยาบีเราแต่มาเปียวตีรีบีเลยบีเราเสียยี่จีเรียมามีเอาแทงเจ้าตัวลูกมามีเอาไม่สิเจนี่เอสุระเชี่ยก็เช็ดเช็ดตบเบาเบาเลยเจมามีไม่ยอมไม่เสียไม่ใช่หรอ โอ้สิบาทเสียไอ้ถ้าสูบพารุมันมีเลยโอ้จะโนมีเสียไอ้สุราแค่ยามาสูรุบะถ้าบารอลีเก้งาเปียวเปียไหมโอ้เชี่ยมามีนี่ยาเลยยังเป็นต้องเปียวด้วยล่ะเสียงของเนี่ยมังมีอะไรจีอ่ะอุ้มมีเอาเยลันยูนิวยาวจะไปไหนจีมีเลยเจ้าอี้ยังไม่รู้ยาช่วยจุลีบ้าล่ะอุ้มมีเอาเปียวมีเลยปงมันสุยสู้เส้นเนี่ยมีสกาวิอ่ะเสียงของเสียไปจ้าอย่าละจังไหม ไล่ตีเยเจ้ากว่าพามาไม่เปลี่ยวไปยังเป็นต้องเปลี่ยวไปงี้จริงเนี่ยด้วยอะไรช่วยเรียนมาเหอะปุ๊บยังอยู่ไอ้ยี่ตัวป้ากงจูนี่ละทุ่งซาเลยจานอสัยเอาเถอะทุ่งซาสูตาปิญญาไต่ทุกข์เย่วิ่งเฝ้าตะขาไปเลยจ้าถ้าสูเสียอีอ่ะเชื่อสูนักว่ากามีเจ้าเถอะเชื่อของเย่มีสกาสูมาหรอเอาเถอะเย่เก่างาไต่ดูมันลุบไปอู้เจ้าเจ้าเนี่ยจริงเนี่ยมังเมียว จะยังเล่นยูทูบอยู่บางอย่างจะบอกว่างาปีนี้อินปีนี้เลยเชื่อกันว่างาปีนี้กูนี่เป็นชาติตัวบีเม่บางอย่างรออินปีนี้มาปารมีมาปารีด้วยอาม่าเมเมย์ยังไม่ได้ดูหมดละแต่แกได้สวยมีหนุ่มนี่เอาละงาแทบปีนี้เสพปูจ้าบารีปารมีปูก้องใจเชื่อกันมีสวยปารมีอันนี้ไงแทบพี่อยู่เนี่ยอินโนเชียเชื่อกันสุดเลยนั่นเมเน่ แล้วก็จะคุยเจ้าจ้าเลยไหมบางอย่างสวยเลยรูปแบบใบบางอย่างสวยนั่นเองเนี่ยคงแต่เรื่องจริงเลยไหมแค่จะบางอย่างปีนี้เส้นจะปวดด้วยรูปแบบปีนี้งามมาจับบุที่ใต้เท้ามาชีเลยรูปแบบเจนเซนเรียวชูบีโร่บางอย่างปีอะไรไหมแต่จะห้องตาปีนี้เลยบางอย่างอยากดูเลยมีพ่อปีอะไรไม่ใช่แค่สาเจตคู่แค่สาไรใหญ่เชียร์อย่างงามพอจะเล่าลีเนี่ยท่าไม่รู้งามมาเทียมิวสิที่อยากเปลี่ยนอะไรมีเลยบางอย่าง
Mimpo, ngam nyita bi si bari. Keke, ting javi, tai daga punya. Anu pun Malaysia. Sega, mia tai po inu, bi peliani, kuma ini pebi osui. Eri apawani, naga nai insanui tapi o uta. Oke wasia. Insuere sakuwe alu po ma. Inu juanjian sua suebi, nukani, inu manani, hing kataru yusuni. Sega mana junie cei. อินสายก็รีบเอาเมียเตะไปอบเปลี่ยนจ้ามาติดตาเบียดเจ็ดลูกมาตัวละด้วยยาเลยเชี่ยก็เอ้ยยังเป็นวิจารุอินเปียเทลัยมองเมียเมียน้องมาเป็นนี่เสียไม่ได้แต่ที่อินเจกูยังเป็นต้องวิจารุเปลี่ยนเลยจ้ะยังเป็นวิน้าอินเจยาวตัวเลยค่ะอินเจก็ต้องเจ้ากวยทรัพย์ยังเป็นจะเป็นมาแต่เช่นน้องเนี่ยใส่เวียนยาด้วยยาเลยเป็นสิ่งที่ยาสวยอยู่ตัวเชี่ยไปอ่ะอินเจด้วยยา ยังเป็นด้วยหัวเงี้ยวตัวเลยยังต้องเป็นผู้กันเอาใส่ใจนี่เอากูเส้นตัวเลยลีกาที่เดียวด้วยยังเลยเก๋มองเมียไม่เล็บเส้นตัวไปหรอจ้าใช่จีโน่ไม่พามาไม่เพียบุใส่จ้าเสียงของเลงาดีใจเที่ยววันตัวลุ่มเช้างานรูปปิญญาเสียเที่ยววันนั้นได้เจอผู้บุยตีตัวเลยไหมไม่ปิญญาเสียตามแม่เล่าไปสี่เดือนไม่พามาไม่เพียบุใส่จ้า งานจะคุ้มมาเลยไหมไม่เนี่ยตู้รูปพามามาเล่าไม่สิเนี่ยปัญญาสวรีเนี่ยเนี่ยเราท่องมาต้องมีสิเนี่ยมาเฮ้ยช้าอาลงงาเขาหมดจ้าละเลยไหมจริงเลยก็สงนันเนี่ยรูปแบบเจ้าหนูด้วยอะไรไหมใช่เพราะว่าปารามีวิญญาณไม่เนี่ยเนี่ยเรื่องกูเป็นชู้ลูกชายเลยไหมเจ้าหนูไม่เล่นเนี่ยที่ไหนรูปแบบสตรีไม่กูเรียนมาสี่เส้นตัวเลยไหมที่ข้าใจไม่ฮะรูปแบบใบมองยาพี่บีเขาแก้มาใช่ สิเลียสวามาจ้าหนีเลยอุเมียวเยสกาโซมองมีเดียวลีกาเย่ปัตมาเทกุสานเนลัยเจลีกาปีเนียมาจังเมื่อเพื่อเป็นลู่ยาวดูพังจ้าปจีเนียยิ่งเชิดทาราด้วยยัยจะได้เช่นเส้นตัวเอกาเอาส่งลีกาเทกุมีเนียบีแต่ชาวตัวเอกามาโรช่วยกันเล็บออกมาเตียนทาริคับบาบาจ้าสาวกุมีไลลูเช่นไม่ใช่ไม่ช่วยได้เอกามาโรจึงเงเนตัยจ้าหยาบีเนียดูคุณน้องตรงตัวเอกด้วย มองเมียเดียวเลี้ยจ้ามาตัวอุ้มเนธเฮียเลยจ้าสาวกูเชื่อแม่มาไปมีรอเจ้าเทียบีอยู่เป็นอีทวนลาบีมองเมียไปมาเปลี่ยนเว็บไปรอมองเมียเขาสิวอุติเปลี่ยนเว็บไปรูปแบบเปลี่ยนยาวจะมาเอาเช่นจะมียาวตัวเราเลยมองเมียพอเปลี่ยนจะพูดลีกาสิวลาบีลายาแล้วใจเปลี่ยนจะเขยเลยพอส่งลีกาเทโกชาวโตมองเมียเช็คให้มองเมียมาเข้าโตรูปแบบเสบไปมองเมียสุดเลยโอ้กูดูเดียวเพี้ยนเลยพี่ เอาเมียสวาเปลี่ยนแต่ลานในเนี่ยเมาเมียเอาเมียเนาะอุ้มเองก็ย้อนเสียงออกมาอายาหวานตาเลยเนี่ยเล่าหนุ่ยเนี่ยดูใส่จริงนี่เด้อเมาเมียได้ท่าย่างเป็นต้องเปียเมาเมียกูบอกเลยจ้าเมียลายาลุเสียงก็ว่าโอ้เฮตรีเปียอุ้มเองเมียหน้ากว่าคะแนนเพียบีเดี๋ยวเช้านี้ด้วยมาเว้ยนอกจากสักลองโชว์ทั่วตัวเลยเมาเมียจริงยามาเต้าเนี่ยเลี้ยเมียโอ้ไล่เปียเมนอกจากตัวเว้ยเมาเมียแล้วก็รูปแบบจะลองทั่วลาบี เลี้ยจ่าลายยังเป็นอยู่แค่ท่านเองมีมองเมียพี่ช่วยลานายเป็นเมื่อุ้มเมียเมียนามาแต่สองตะคู่สู้ยังใจอยู่ในฮันเองวิบวิจิวสู้ใจจริงเลยเดียเจสู้ใจเลี้ยงได้ตะคู่ก้องเงียจ่าลาบีแต่ชาวเสียอยู่พูดเดียวจังเสียงจังวิจิวใกล้มีเส้นละด้วยอะไรไม่เอาเอ๊ะใต้เจ้าผู้บุเก๋ไม่เปลี่ยนไม่ตีบีละตีบาบีเปลี่ยนใครอยู่ตีบาบี แกถ้าสูเลยใต้เท้ามาอันนี้เนี่ยเสียเจ้าหน้าแข้งยาพบงานนี่ไล่แค่ไปหรอโอเคเจ้าไล่แค่บ้าไหมพูเจ้าทุกคนเราเปลี่ยวไปยังสิเสียงของเปลี่ยวเลยเปลี่ยวตุ๊กเสียเนี่ยพูจะมาเช็ดเองอินโนเชนเล่าเลยยาไปมาเปลี่ยวเสียสิ่งหนุ่มเลยเจ้าเสียบ้าเปลี่ยวสิ่งหนุ่มคุณรู้เจ้าหน้าแข้งมาเลยเสียงของเยสกาตาเนี่ยไงมาเนี่ยไม่รู้เสียปัญญาจะคู่บุเจ้าหน้ากว่า ตู้คู่เราไม่พูเจ้าอยู่ล่ะไต่เท้าเลยเจ้าเป้วยนะเปียกแค่มาเจ้าบ่าเสียงของน้องมาเช่นนี้เลยมองเนี่ยเจ้าสาวกูไกลมีเสียวทวนลาเกเลยไม่ใช่อุ้มมองเนี่ยไม่รู้เสียที่กาที่แค่ไม่โยนิจ้าบารีเจ้าเบียวเลทเฮาตังวิญญาณเนี่ยฟิวส์แสดงอุ้มเมียวแทนเปลี่ยนลายจอเลยเสียงของเชิงไม่ใช่ไหมกาอิงอุ้มเปียบีโอ้อุ้มเมียวเชื่อมากาเลยเสียงของมันเล่าเนี่ยจะเปียกแค่รู้มาไม่เอาเสีย
ทุกข์ใจจะโน้ตเอาเพียดะจะโน้ตไว้แค่ไหมเจ้าเลี้ยบเบี้ยวมังมีอาจูบันสะดุยอภูทางเปลี่ยนโน้ตได้ทำให้เมื่อสะดุยน้ำไม่เอาเก่งเสียใจแทนทายตั้งวินาจาวิวพิจารณาเลยเสียกังวันเอ็มเปียนยาวส่งที่ทบิโอได้ใครตื่นรู้มังมีอาเลยรูปันสะดุยเนี่ยได้ใครเดอภูไม่ที่วิเมยิ่งยาสะดุยอ่ะจะพีบีเปลี่ยนแทนลาบีสะดุยเต็มเปลี่ยนลาบีรอเสียกังเนี่ยมังมีอาจูบันเปลี่ยนเลยทำให้เมื่อตื่นรู้มั่งมู เงี้ยเสียเนี่ยจู่มีปัญญาเต็มไปเลยเสียตะเคียนเพี้ยเตอุ้มไม่เอาด้วยแต่ตอนปีไม่รู้ตู้เนี่ยส่งเพี้ยท้าบีบีแต่เพี้ยเสียด้วยเสียกังหนูน่าไม่ชอบเขาอุ้มไม่เอาเจ้าเหวี่ยแค่ปีเลยใช่ตู้เสียด้วยสู้ยังตัวเลยเสียกังหนูอุ้มไม่เอาเล่นไม่จ้าเก็บปีกุยไปไหมเสียงว่าเอาพ่อชวนตัวเลยเสียเชิงจ้าอุ้มไม่เอาเดียวตู้เรื่องอันชาลาโรเลยฮ่ากว่าเสียกังวิ่งเข้าแต่ในออนไลน์จ้า นับผู้มาอิงกว่าจีปอลาบีได้ใครผู้เปลี่ยนอ๋อเชี่ยก็ตัวรบแล้วก็เสวีตาไล่เตะเสียพี่ตัวเองวิ่งหน้าเต้าจ้าใหญ่เชี่ยก็ยังชิลล์หน่วยเช็ดตาตัวเกเรเสียพี่ไหมเชี่ยก็เอาเนี่ยเมนูกินยาเส้นเนี่ยที่บอกว่ามาเงาเกลือไม่ใช่หรอป่ามีอุศพี่บ้าอีโนเชียนพูดยาเลยค่ะมาเอาเนี่ยชิวเป็นไปเนี่ยค่ะเงาลากเกบ้า ยอบิโอสกัดแต่งสมะอุ้มไม่เอาแต่เปล่าตัวเลยผู้อู่จีโร่เนี่ยมันไม่ใช่หรอเว้ยเว้นเจียได้สิ่งนี้เลยเปล่าเชื่อมาเปล่าตัวเลยยังเป็นต้องเป็นเนี่ยมายี่คนแรกที่คุยตาแจ้งแก่บีมามาไม่เพี้ยแค่เดียวเว้นเจียยิงตันนี่เลยแต่เมียเนี่ยเสียตะเคียนเราก้องสวาตะจูบีเลทรักแค่ใจเชี่ยก้องงาลูกปลาเส้นรวมเลยงาเราหิมวันเอาตัวเมียเปลี่ยนเอาทุ่งเที่ยวบุงหาจูซามี ปีตุลุแพร่ไทยเสียตะเคียนแนยกูชาวเปียงเกมีงาที่แต่ดูรีเนวิ่งมาเป็นนี่รู้ไหมเมื่อตอนงานเล่นไม่เชี่ยก็เกอพี่เปียกันรอแต่เราไปมาหาตีดีมีหัวปีมาเป็นเลวายมีไทยนี่เลยเชี่ยก็มาหาตีดีบางเมียรู้ตัวอย่างด้วยกูสิเนไอจ้าสุฮีนับเพียงจ้าขี้สามีเมื่อตอนมาเลเซียยังต้องมีไต่กูเรื่องเดิมยังใช่ ทีนี้จะสมุทรเราในเวชนาจะมาเลยน่าเสียนไปเยอะเลยเรื่องเดิมยังอ้าลงจีซูจะมาเลยใช่